พี่น้อง มื้อนี้ยายดอนสิพามาเบิ่งพับผ้าเด้อจ้าเด้อ ยายดอนพับผ้า พี่น้อง ยายดอนมีเรื่องหนึ่งสิมาเว้าให้ฟัง ความในใจของยายดอน ยายดอนได้ไปได้ยิน คนว่า อันคนน่ะอย่าฟ้าวดูถูกกัน อย่าฟ้าวอิจฉากัน อย่าฟ้าวดูถูกกัน อย่าฟ้าวประมาทกัน เพิ่นสิเป็นจั่งใดก็เรื่องของเพิ่น เพิ่นหากินในครอบครัวของเพิ่น เพิ่นใช้ชีวิตในครอบครัวของเพิ่น เพิ่นมีแผนวางแผนของเพิ่นอยู่แล้ว บ่ต้องไปยุ่งไปยากนำเพิ่น แต่ละคนเอาชีวิตเจ้าของให้รอดก็พอ เรื่องของครอบครัวของยายดอน ยายดอนสิมีเรื่องมาเว้าให้ฟัง มีคนเว้าให้ครอบครัวยายดอน ว่าเฮ็ดหยังก็บ่เป็นตุเป็นตะ เฮ็ดหยังก็ได้แป๊บๆก็เซา แป๊บๆก็เซา ในเมื่อมันบ่ถืกกับร่องรอยที่เฮาสิเฮ็ด มันบ่ลงตัวกับงานการที่เฮาสิเฮ็ด เฮาต้องการเฮ็ดหยัง เฮาก็บ่ต้องการเสียเวลาและขาดทุน เฮาก็ต้องดิ้นรนหา เพื่อมันสิหาช่องทางได้ ในเมื่อเฮาเคยทำมาหากินอยู่ในเมือง เฮาย้ายมาอยู่บ้านนอก เฮาก็ต้องมาปรับตัวใหม่ มาสร้างภาพใหม่ มาหาเงินรายใหม่ ในเมื่อเฮาหาบ่ทันได้ถืกฮอมถืกฮอม เฮาก็หาไปเรื่อยๆ ดัดแปลงไปเรื่อยๆ แต่งไปเรื่อยๆ เฮาสิเปลี่ยนงานดุ หรือเฮาสิเฮ็ดจั่งใดก็เรื่องของเฮา เฮาหากินของเฮา เฮาบ่ได้ไปขอไผกิน อย่ามาเว้าให้กันเถาะ ว่าเฮ็ดบ่ได้ จั่งซั้นจั่งซี้ เปลี่ยนงานดุ จั่งซั้นจั่งซี้ พี่น้องเอ้ย อย่าเว้าให้กันหลาย อยู่ได้กินได้ ของไผของมัน เฮาก็ใช้ชีวิตของเฮาเนาะพี่น้อง อย่าเว้าให้กัน อย่าฟ้าวดูถูกกัน เบิ่งกันไปเรื่อยๆ อยู่กัน บ่มีจักเทื่อบ่ เฮาสิตั้งโตได้ เฮาอยู่ของเฮา ใช้ชีวิตของเฮา เฮากินของเฮา เฮาหาลงโตของเฮา รายได้รายจ่ายก็ส่วนของเฮา พี่น้องเอ้ย ขอบคุณค่ะ